안녕하십니까. 즐거운 토요일입니다. 오늘 또 즐거운 면도 시작하겠습니다. 오늘 사용할 면도기는 쉴드사의 D 면도기입니다. 블레이드 갭이 정확하게 기억은 나진 않지만 생각보다 면도감은 아주 좋은 면도기입니다. 그렇게 공격적이지는 않습니다. 그리고 브러쉬는 야키 오솔입니다. 뜨거운 물에 약간 담궈놨습니다. 김이 모락모락 나네요. 오늘 사용할 비누는 레더 마피아의 데이지드, 새로운 신상 제품입니다. 면도날은 카이입니다. 날에 아무런 잉크 자국이 없습니다. 오늘 프리쉐이브 발라보겠습니다. 향 진짜 좋습니다. 이게 저희 어릴 때 풍선껌 있지 않습니까? 과일 풍선껌 같은 거. 그런 향이 엄청나게 많이 나요. 사과 향도 나고 아주 좋습니다. 비누가 수분을 많이 먹는 느낌, 그런 레더인 것 같습니다. 이번에 레더 마피아 신상 제품들은 새로운 지방, 오리 지방으로 바뀌어서 비누를 제작했다고 합니다. 아주 크리미한 느낌,
예. 좋네요. 아, 달달한 단향들이 계속 납니다. 카이 면도날도 절삭력 아주 좋은 면도날 중에 하나입니다. 아, 향 좋아요. 레더의 퀄리티도 이게 막 이렇게 증식하는 그런 퀄리티보다 슬립감이 엄청 좋은 레더인 것 같아요. 아니지. 얘기하다가 보니까 내가 정방향을 하는지 측방향을 하는지
아, 슬립감 좋습니다. 아주 좋습니다. 아주 좋습니다. 진짜 좋아요. 아, 정말 매끈매끈합니다. 통로딩 한 번만에 3패스째 넣어요. 레드가 엄청나게 나옵니다. 레더 느낌이 데클러레이션 그루밍, 예. 아니면 맥더프 약간 그런 뉘앙스의 레더가 형성되는 것 같은데 되게 좋아요. 괜찮아요. 아, 좋아요. 향이, 지금 발향이 엄청납니다. 향이. 비누에서 발향이 이 정도면, 엄청 놀라운데요. 이게 그 스모킹 핫, 킬리안 스모킹 핫 향수를 오마주 했다라고 공홈에 적혀 있더라고요. 그게 들어가 보면 뭐 사과, 담배, 바닐라, 감초, 계피, 스파이시 뭐 이런 향 노트들이 있어요. 아니에요. 아니, 향 엄청 달콤해요. 사과 향이 엄청나게 많이 나면서 사과 향이랑 바닐라, 일단 그냥 한국에 우리 예전에 그냥 진짜 풍선껌, 과일 풍선껌, 예, 달달합니다. 근데 이 단향이 거부감이 없이 아주 달콤한 향, 예, 우리가 흔히 겪어봤던 향, 아주 좋아요. 향 진짜 좋아요. 애프터 바르면 얼마나 향이 좋을까요? 새거 한번 뜯어볼게요.
사과향. 예, 진짜 농익은 사과향 확 올라오네요. 우리 왜 새콤달콤 캐러멜 같은 거 있지 않습니까? 그런 거 먹어보면 예, 그 이제 딸기 뭐 이런 예, 향들 그런 뉘앙스들이 향이 계속 올라옵니다. 와 좋아요. 아 진짜 좋아요. 네. 오늘 뭐 이 라벨도 그렇고 면도날도 그렇고 그래서 브러쉬까지 파란색으로 한번 해봤습니다. 즐거운 토요일입니다. 즐거운 밤 잘 보내시고 내일 일 푹 쉬시고 예, 안주 마무리 잘 하십시오. 그럼 아참 알렉스 땡큐. 예, 열소고리 구워서 줘서 고마워. 그럼